హాయ్, వెల్కమ్ టు మామ్స్ న్యూ రెసిపీ. ఈరోజు మన రెసిపీ వచ్చేసి పనీర్ బుర్జీ శాండ్విచ్. దాని తయారీ విధానం చూసేద్దాం. ఇప్పుడు మనం ప్యాన్ పెట్టేసుకొని స్టవ్ మీద కొద్దిగా బటర్ వేసుకోవాలి. బటర్ వేసుకున్న తర్వాత సన్నగా కట్ చేసిన పచ్చిమిరపకాయలు, ఇది కొద్దిగా ఫ్రై అయిన తర్వాత సన్నగా కట్ చేసుకున్న ఉల్లిపాయలు, ఇది కూడా బటర్లో కొద్దిగా కలిపేయండి. ఇది కూడా బాగా కలిపేసుకున్న తర్వాత వేగిన తర్వాత మనం ఇప్పుడు సన్నగా కట్ చేసుకున్న క్యాప్సికమ్ని కూడా కొద్దిగా వేగనిచ్చి సన్నగా కట్ చేసుకున్న టమాటో అన్నీ ఒకదాని తర్వాత ఒకటి వేస్తున్నానండి. వేగనిచ్చుదాము. ఇది వేగిన తర్వాత ఇప్పుడు మనం క్రష్డ్ పన్నీర్ యాడ్ చేస్తున్నాము. క్రష్డ్ పన్నీర్ యాడ్ చేసి ఒకసారి కలిపేసుకోవాలి బాగా. అంతా కలిసేలా కలుపుకున్న తర్వాత ఇప్పుడు సరిపడా సాల్ట్ వేసేసుకోవాలి. తర్వాత సరిపడా కారపొడి, పచ్చిమిరపకాయలు వేసుకున్నామండి, చూసి కారపొడి వేసుకోండి. తర్వాత గరం మసాలా, మళ్ళీ అన్నీ ఒకసారి కలిపేసుకోండి. ఒక నిమిషం మగ్గనిస్తే అన్నీ కలిసిపోతాయి బాగా. ఇప్పుడు మనం ఇది రెడీ అయిపోయిందండి మన స్టఫ్. ఇప్పుడు బ్రెడ్స్ తీసుకుందాము. ఇక్కడ నేను బ్రౌన్ బ్రెడ్ తీసుకున్నానండి, వీట్ బ్రెడ్. మీకు ఏ బ్రెడ్ కావాలంటే ఆ బ్రెడ్ తీసుకోవచ్చు. ఫస్ట్ ఈ స్టఫింగ్ని మొత్తం బాగా స్ప్రెడ్ చేసేసి ఇలా ప్రెస్ చేసుకుంటూ మొత్తం బ్రెడ్ మొత్తం స్ప్రెడ్ చేసేసుకుంటూ తర్వాత పైన లైట్గా పెప్పర్ చల్లుకోండి. పెప్పర్ మీ ఆప్షనల్ అండి. ఒకవేళ పిల్లలకైతే మళ్ళీ మీరు చీజ్ కావాలంటే చీజ్ వేసుకోవచ్చు. ఇలా మళ్ళీ పైన ఇంకొక బ్రెడ్ పీస్ పెట్టేసి ఒకసారి ప్రెస్ చేసేసి ఇప్పుడు మనం స్టవ్ ఆన్ చేసి పెనం పెట్టేసి కొద్దిగా బటర్ వేసుకోవాలి. ఆ బటర్ మీద ఇప్పుడు మనం సెట్ చేసి పెట్టుకున్నాం కదా ఆ శాండ్విచెస్, అది మనం ఇప్పుడు వన్ సైడ్ కాల్చుకోవాలి. కొద్దిగా ప్రెస్ చేసుకోవాలి పైన నుంచి ఇలా. మళ్ళీ మనం తిప్పే ముందు పైన ఇంకొంచెం బటర్ రాసేసుకొని ఉల్టా తిప్పుకోవాలి మళ్ళీ బ్యాక్ సైడ్కి. అప్పుడు టూ సైడ్స్ బాగా కాలుతుంది, టోస్ట్ అయిపోతుందండి. చూడండి పర్ఫెక్ట్ కలర్ వచ్చింది. ఇక్కడ ఇది బ్రౌన్ బ్రెడ్ కాబట్టి మీకు ఇలా కనబడుతుంది. ఇక్కడ మళ్ళీ ఇంకొకసారి ప్రెస్ చేసుకొని ఇలా కాల్ చేసుకోవాలి. ఇప్పుడు రెడీ అయిపోయింది మనది. ఇది మనం ప్లేట్లోకి తీసుకొని కట్ చేసేసుకోవాలండి మధ్యలోకి. మన పనీర్ బుర్జీ శాండ్విచ్ రెడీ. నా రెసిపీ కనుక నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.